2021년 제 판례대회죠. 판례대회 수상자, 대상 수상자입니다. 김두자 낭송가께서 신성이 시인의 시, 그대 반짝이는 표를 보고 등을 낭송하시겠습니다. 신성이 시인의 시, 그대 반짝이는 표를 보고 등을 낭송합니다. 호수에 잠긴 다리, 우르세는 풀루, 한 줄씨가 목인네, 용원없는 이름으로 시주를 따라 운다 보니까. 천상의 날비로 거듭이는 바람, 함초롬 저정풀받, 이슬을 담아서. 조연히 썰고 간 바람의 이름으로 판마늘 금은늘을 닦아주고 간답니까. 허허로운 들판에 허수아비 국조처럼 빛바랭 악보 한 장 던져놓고 가는 자리. 아무도 모르는 먼 목숭이의 노래. 가진 것에 걸린 서풍의 덤복도, 비목에 스치는 풀꽃의 입김도, 묻어둔 기억의 오랜 이름도. 시주를 따라 영롱한 붓꽃승의 밤. 먼 후일, 아주 먼 후일. 넓은 시집 속의 푸른 기억의 오랜 이름도. 그대의 반짝이는 별을 보거든. 먼 후일, 아주 먼 후일. 먼 후일, 아주 먼 후일. 고맙습니다. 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 아멘